దేవుడు నన్ను ఆశీర్వదించడమే కాదు, తనని మా ఇంటికి వరంగా పంపించాడు. ఇక టైం ఎంతయిందో తెలుసా? రాత్రి 11 దాటింది. ఇలాంటి టైంలో కూడా మా బృంద దేవుడి పాటలకి డాన్స్ ఏస్తుంది. తనలా డాన్స్ చేస్తుంటే ఆ చిట్టి గుండెలో ఎంత ప్రేముంటుందో చూసి నేను మురిసిపోయాను. శవం కృష్ణ దామోదరం అచ్యుతం కేశవం కృష్ణ దామోదరం రామనారాయణం జానకీ వల్లభం रामनारायणं जानकी वल्लभम। कौन कहते हैं भगवान आते नहीं, कौन कहते हैं भगवान आते नहीं, तुम मीरा के जैसे बुलाते नहीं, तुम मीरा के जैसे बुलाते नहीं।